ప్రైజ్ ద లార్డ్. దేవుని నామమునకు మహిమ కలుగును గాక. దేవుడు ఇశ్రాయేలు ప్రజల గురించి 2 రకాలమైనటువంటి నేరాలు చేశారు అంటూ దేవుడు సెలవిస్తున్నాడు. ఏమిటా 2 రకాలమైన నేరములు అనగా, ఇర్మియా గ్రంథము 2వ అధ్యాయము 13వ వచనములో మనం చూస్తే, ఇశ్రాయేలు ప్రజలు జీవజలముల ఊట అయినటువంటి నన్ను విడిచిపోయారు అంటున్నాడు. అలాగే రెండవదిగా, వారు తమ కొరకు తొట్లను అనగా నీళ్లు నిలవనటువంటి బ్రద్దలైపోయేటువంటి తోటలను తొలిపించుకుంటున్నారు అంటూ సెలవిస్తున్నాడు. ప్రియ సహోదరి సహోదరుడా, దేవుణ్ణి విడిచి అనగా జీవజలముల ఊటైనటువంటి ఆయన్ను విడిచి, ఇదిగో నీ సొంత ప్రయత్నాలతోటి బ్రతుకుతున్నటువంటి నీ బ్రతుకు ఏదైనా అది నీళ్లు నిలవనటువంటి బ్రద్దలైనటువంటి తొట్టితో సమానం. కాబట్టి ఇకనైనా నీ తప్పుని తెలుసుకొని జీవజలముల ఊటైనటువంటి ఆయన యొద్దకు రావడానికి ప్రయత్నించి చూడు.